여러분, 겨울 캠핑의 진짜 친구, 방풍 방설 텐트가 딱이에요. 겨울 캠핑 좀 해보겠다는 분들, 이거 없으면 추위에 깜짝 놀랄 수 있어요. 이 텐트는 두꺼운 삼각형 구조로 보온성과 내한성이 최고랍니다. 이중 도어와 4개의 창문 덕분에 바람과 눈도 완전 차단. 동시에 통기성도 굵고 넓어서 여러 명이 들어가도 편안하게 쉴 수 있고요. 사용해본 사람들은 바람 완전 잘 막히네 하고 칭찬했대요. 이제 겨울 추위 무섭지 않아요. 따뜻한 겨울 캠핑을 위해 이 텐트와 함께하세요.